নমাজে, রোজায়, হজে, যাকাতে, তসবিহে, তাহলিলে, তাহাজ্জুদে, এশরাকে, আওয়াবিনে, সালাতুত তসবিহে, সবটা ঠিক আছে, কিন্তু প্রতিবেশীর লগর চলা, প্রতিবেশীর হক আপনে আদায় করইন না। আল্লার নবীর জমানাত রাসুলুল্লাহরে সওয়াল করা অইলো, "ইয়া রাসুলুল্লাহ, একজন বেটি মানুষ খালি ফরজ নমাজ পড়ইন, ফরজ রোজা রাখইন, কিন্তু প্রতিবেশীর লগে বালা ব্যবহার করইন, আর আরেকজন ফরজ নমাজ নাই, নফল নমাজ, নফল রোজা সবটা করইন, কিন্তু প্রতিবেশীর লগে ব্যবহার তান বালা নায়।" আল্লার নবী ফরমাইন, প্রতিবেশীর লগে যেইন বালা ব্যবহার করইন, এইন অইলা জান্নাতি, যেইন প্রতিবেশীর লগে বালা ব্যবহার করইন না, এইন অইলা জাহান্নামি। এইন কিতা? তাইলে আপনার নমাজ রোজা কামো লাগছে নি? কেনে লাগতো না, আমি বাদে কইমু। অউ আয়াতর মাঝে আছে। প্রতিবেশীর লগে, নিকট আত্মীয়র লগে বালা ব্যবহার করা। ওয়াল ইয়াতামা, এতিমর লগে বালা ব্যবহার করা। সুবহানাল্লাহ। এতিম কারা? এটার বয়স অই গেছে 70, গিয়া কয়, "সাব, আমি এতিম আইছি, আমারে থুড়া মায়া করউক্কা।" এতিম কে কতদিন থাকইন মুসলমান অইয়াও আমরা জানা নাই। আচ্ছা, আমি একটা সওয়াল আপনারারে করতাম চাই, আপনারা কে কে নবীর লগে বেহেস্তো যাইতা চাইন? হ্যাঁ? আস্তে আত তুলুন, ইশারা। মাশাআল্লাহ। আমরা সবাই নবীর লগে বেহেস্তো যাইতাম। আমি কই, ই সংস্কৃতিটা, অউ সংস্কৃতি আমরা বড় অইছি। আগর জমানাত আমরা যখন পড়ছি, তখন বই পুস্তক পাইতে পাইতে, বারইতে বারইতে, ছাপা অইতে অইতে মার্চ মাস অইতো। কথা বুঝছইন না? তো ই টাইম কাটতো কিলা? মানে প্রতিদিন মাগরিব পরে তো আমরা পড়াত বই, রাইত 9-10টা পর্যন্ত পড়ি, তখন তো বই নাই, তে কিতা করতাম? অউ আদি উঠানো লইয়া গিয়া বইয়া, আর মুসলমানর বাচ্চা হিসাবে জিকির আজকার করিয়া, এর বাদে গজল গাইতাম, "নমাজ পড়ো, রোজা রাখো, ঠিক রাখো ইমান, নবীর লগে বেহেস্তো যাইতাম।" এরে আপনারা পাইন না নি ইটা? জুরে কইন, "নমাজ পড়ো, রোজা রাখো, ঠিক রাখো ইমান, নবীর লগে বেহেস্তো যাইতাম।" নবীর লগে বেহেস্তো যাইতে অইলে বড় একটা ঔষধ আল্লার নবীয়ে বাতাই দিছইন। আমার লগে যারা বেহেস্তো যাইতে চাও, এতিমর হক আদায় করিলাও। অউ আমার দুই আঙ্গুল যেলা একটা আরেকটার কাছাত, এতিমর অভিভাবক অকল যারা, অলা কাইল কিয়ামতর দিন আমার লগে থাকিয়া জান্নাতো যাইবায়। কিতা কয়? ইতা না অইলে বড় সাবে হকলতা বাদ দিয়া খালি এতিম পালিলা অনে। মাতইন না। শিয়ান কে, আমরা না বড় সাব? কইতায় না? আমরা শিয়ান না বড় সাব শিয়ান? হায় হায়। লন্ডন গেছইন সাবর লগে, মুহাদ্দিস সাব, সাব কিবলা, আর বড় সাব, আরো আলিম অকল, অউ রুমো, অউ রুমো, অলা লাগা লাগা রুমো আরাম ফরমাইছইন। 12-13 দিন যাওয়ার পরে একদিন মুহাদ্দিস সাবে হুনইন লাগা রুমো বড় সাব কান্দিতরা, কান্দন আর কান্দন। কান্দন কিতা, ইজাত কান্দন নায়। আছে না নি, কান্দিতে কান্দিতে বাদরটায় খালি হেয়ায় মারে, মাতইন না। বুক ফুলে আর ফেত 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 ফেতি করে, করেন না? অলা ফেত ফেতির কান্দন হুনিয়া বড় মুহাদ্দিস সাবে কইলা রে, বড় সাব তো মানষর লগে খুব মিশইন না, কে কুনবায় দুখ দিলা ইজার ইগু চলি যার রে। বড় সাবর দরজাত গিয়া মুহাদ্দিস সাবে মারছইন। বড় সাব, দরজা খুলুক্কা। আখতা খিয়াল অইছে, দরজা খুলছে। আপনারে কে দুখ দিছে? অত দুখ আপনারে কে দিলো? আপনে কান্দন ইলা। কইন না। খালি কইন, "বাবারে কও আমারে দেশো পাঠাই দিতা।" মুহাদ্দিস সাব, বাবারে কউক্কা আমারে দেশো। মুহাদ্দিস সাব, বাবারে কউক্কা আমারে দেশো পাঠাই দিতা। দেশো ইনো কিতা কষ্ট পাইছইন সাব, আমারে ফরমাউক্কা। আমি সাবরে কইমু। বুলে, "আমি যে এতিম অকল থইয়া আইছি, ইতারে থইয়া রাইত আমার ঘুম লাগে না।" সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহি। আমরাও মানুষ, আর আমরার মুর্শিদও মানুষ। এরা অইলা ইনসানে কামিল, আর আমরা অইলাম নাকিস। মানুষর ভিতরে মানুষের প্রতি যে দয়া, এই দয়া না অওয়া পর্যন্ত মানুষ মানুষ অইতো পারে না। এরলাগি 3 দিনর একটা তালামিজর প্রশিক্ষণো হযরত বড় সাব কিবলার সময় নাই। তালামিজর ছাত্র অকলরে তাইন বড় মায়া করইন, এরলাগি প্রশিক্ষণো আইয়া এক কথা তিনবার কইছইন, একটা কথা হুনতা নি? এক কথা তিনবার কইছইন, খালি কইছইন, আমার তালামিজর কর্মী অকল, মানুষ অই যাও, মানুষ অই যাও, মানুষ অই যাও, মানুষ অই গেলে আর কিচ্ছু লাগে না। ইসরাইলে সারা দুনিয়া ব্যাপী তারার প্রোডাকশন, উন্নত প্রোডাকশন ছাড়িয়া দিছে। টেকা নেয়, ই টেকা দিয়া মুসলমানর রক্ত ঝরায়, ঠিক নি না? না? আর আমার দেশর মুসলমান অকল ইসরাইলর সংগঠন যেটা আছে, বিভিন্ন সংগঠন আছে, জানইন তো? ইসরাইলর সংগঠনর নাম কুনু কাফিরর নাম না, রোটারিয়ান, রোটারেক্ট, মাতইন না? এই ধরনের কিছু সংগঠন আছে, তে চান্দাও দেইন, আর লাভ কিতা অয় বুলে কানাডাত যাওয়া যায়, মাতইন না, আমেরিকাত যাওয়া যায়। ই সার্টিফিকেট লইয়া কিতাত উঠলে, এম্বাসিত উঠলে ভিসা মিলে। ইসরাইলে ওলা কন্ট্যাক্ট করছে বাকি এম্বাসির লগে, লক্ষ লক্ষ কোটি কোটি টেকা এক মানষর কাছ থনে নেয়, আর এর বদলা কানাডাত যাওয়া যায়। ইসরাইলে আমরা সাহায্য করি, ইসরাইলি প্রোডাকশন আমরা ব্যবহার করি, ঠিক নি না? না? এর বদলা ইসরাইলি তাতে কিতা করে? আমরারে, মুসলমানরে মারে। মুসলমানরে বাড়িঘর থনে উচ্ছেদ করে যারা, এরার প্রোডাকশন আমরা কিনি, এরার প্রোডাকশন আমরা খাই, এরার প্রোডাকশন আমরা ব্যবহার করি। কথা বুঝা গেছে না? যে কারণে রে ভাই, এরারে সাহায্য করার কুনু সুযোগ নাই। আমরা যদি মানবতাবাদী মানুষ অইয়া থাকি, এই ধরনের রাষ্ট্রের পণ্যগুলা বর্জন করমু, আমরার পীর মুর্শিদর পথ অনুসরণ করমু, আল্লাহর নবীর পথ অনুসরণ করমু। কউক্কা সুবহানাল্লাহ। এতিমর মহব্বত করলে কিতা অয়? একটা হাদিস কই। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ঘরো এক মহিলা দুইটা বাইচ্চা লইয়া কুলো লইয়া আইছইন ভিকো। আইয়া কইন, "মাগো খাদিজা, কিচ্ছু থাকলে দেও, কিচ্ছু থাকলে।" ঘরো কিচ্ছু নাই। সরি, আয়েশা সিদ্দিকার খেজমতো আইছইন, ঘরো কিচ্ছু নাই। ঘরো তিনটা খেজুর। কয়টা? মায়ে দেখিয়া কইলা, "মানুষ অন্তত তিনজন এক একটা খাইতা পারে।" কথা বুঝছইন নি? মা তিনটা খেজুর পাইয়া দুই বাইচ্চার আতো দুইটা দিছইন, একটা খেজুর আতো রাখছইন, দুইও বাইচ্চায় পেটর ভুকর জ্বালায় তাড়াতাড়ি করি দুইজনে দুই খেজুর খাইলাইছইন। খাওয়ার বাদে মায়ে খাইতা, দুই টুমা করছইন, এক টুমা মুখো দিতা, বাদে আর এক টুমা খাইতা। দুইও বাইচ্চা কইন, "মাগো, আমরারে দেও।" মার পেটেদি গেছে না, দুইও বাইচ্চার আতো দুই আতে দুই টুমা দিলাইছইন। এই ঘটনা দেখিয়া আয়েশা সিদ্দিকায় কান্দিলা। আর জমাইয়া থইছইন, রাসূলুল্লাহ যখন আইবা, ই বেটিয়ে যে এতিম বাইচ্চাইন্তরে নিজে না খাইয়া খাওয়াইছইন, এর বদলা কিতা পাইবা, অখান আমার জানা লাগবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাড়িত তশরিফ আনছইন, আনার বাদে কইলা, "ইয়া রাসূলুল্লাহ, দুই বাইচ্চার বাবা মারা গেছইন আর মায়ে ভিক্ষা কররা। আমি তিনটা খেজুর দিছি, দুই বাইচ্চারে দুইটা দিছইন, আর একটা নিজে খাইবার লাগি দুই টুমা করছইন। বাইচ্চাইন্তে দুইওটা খাইয়া মার আতর দুই টুমা নিয়া তারা দুইজনে খাইছইন।" আল্লাহর নবীয়ে ফরমাইন, "ই বেটি জান্নাতি।" জুরে কইন সুবহান। এতিমর অভিভাবক অকল জান্নাতি। জুরে কইন সুবহানাল্লাহ। এতিমর মাথাত হাত বুলাইয়া দিলে কিতা অয়? বুলে, আতর তলে যত চুল পড়ে, অউ পরিমাণ সওয়াব পাওয়া যায়। আমার মুর্শিদে, আমার আপনার আমার মুর্শিদে সপ্তাত একদিন সমস্ত এতিম অকলরে গোসল করাইয়া দেইন। পাইপ দিয়া পানি আইলো ড্রামো, আর ড্রাম তনে অকলর মাথাত পানি দেইন, সাবান লাগাইলা, আবার মাথাত পানি দেইন। কিতা বুঝ পাইলা? নিজের বাইচ্চাইন্তরে টেক কেয়ার করার মতো সময় ইলা দেইন না, যেলা সময় দেইন কারে? এতিম অকলরে। বড় সাবরে দেখার বাদে পিঁপড়া যেলা চিনি দেখলে, গুড় দেখলে জমইন অলা, জমইন নি না, না? তে বল খেলাইতা, ইতা ব্যাট খেলাইতা, ফুড়িন্তে বুরকা ফিন্দিতা, ইতার ছাত্তি লাগবো, সাবান লাগবো, তেল লাগবো, এরার মায়ে খাইতা, এরার মার ঘর অইতো, এরার বাড়িত উড়ি যার অইতো, এরার বাড়িত খদু যার অইতো, এরার বাড়িত টিউবওয়েল যাইতো, এরার ঘরর ভিতরে বাথরুম অইতো, এরার বাড়ির উড়ি যারও ফালো লাগানি লাগবো, খদু যারও সার দেওয়া লাগবো, সারা দায়িত্ব যে আল্লাহর বন্দায় নিছইন। এনর নাম আমরার বড় সাব। হ্যাঁ, আমরার এইন আমরার বড় সাব। অউ এর লাগি এমন এক জুইত অইছে, হকল সাব আছইন, ই দেশো বউত সাব অকল আছইন, বড় সাব কেউ নাই। যে আল্লায় তানে হকল সাব অকলর বড় সাব বানাইছইন, মুখে মুখে খালি বড় সাব। দুনিয়ার বড় মুহাদ্দিস, বড় মুফাসসির, বড় ফকিহ, বড় আদিব, বড় সাহিত্যিক, কিন্তু ইতা কিচ্ছু নায়, তাইন বড় সাব। আল্লায় এতিম অকলর খেদমত করানির কারণে তান দরজারে এত বুলন্দ করছইন। লন্ডনও ভালা লাগে না, আমেরিকাও ভালা লাগে না। যদি লন্ডন যাইন, যদি আমেরিকাত যাইন, যদি তুর্কিত যাইন, যেনেও যাইন, এতিম অকলরে দেও, আমার গুনতায় খাইতা। বৃষ্টির মতো মানষে টেকা দেইন, লাখ লাখ টেকা, আইতে আইতে রাইত, আর সকাল অইলে আত খালি, আল্লায় এর বাদে আবার দেইন। সুবহানাল্লাহ কইতা না? ইলা আমানতদার, ইলা দুই আতে দেনেওয়ালা, ডাইন আত দিয়া দিলে বাউ আতে বুঝে না। ইলা সখী আমার বড় সাব ছাড়া আর কেউরে আমি পাইছি না। পীর সাব অকলরে দিলে খালি পকেটো লইন, মাতিন না। পীর সাব চেয়ারো বইছইন, আত বাড়াইছইন, মুসাফা। আনিস দিস না, আনিস। আমরার পীর মুর্শিদে লক্ষ টেকা যদি দেইন, আপনে জিকাইবা, আপনার মারে দিছইন নি, বাবারে দিছইন নি, তুরা কতটা ফিরত দিয়া কইবা, অউ 50,000 এতিমখানাত, অউ 50,000 হনো, এর তনে তুরা আনিয়া, অউ অগুন আপনার মা বাপরে দেইন যেন, ঠিক নি না? বড় সাব, আপনার লাগি অগুনতা লইয়া আইছি, আমার লাগি, অত তনে কিছু। এখন বন্দা আছইন নি কুনুদিন গিয়া দিছইন আর সাবে ফিরাইয়া দিছইন না? না হয় 20 টেকি একটা নোটও ফিরাইয়া আনিস দিস না আমরার পীর সাব নায়। কথা ঠিক নি সাব? আমরার পীর সাব খালি আনিস দিস না নায়, আনিও দিও, take and pay, মাতইন না? Take and lane দেন। ইটার শুদ্ধ বাংলা অইলো লেন। দিবে যারা, পাবে তারা। দেওয়া নাই, পাওয়া নাই। আল্লাহর বন্দার জীবন উৎসর্গ কিতা লাগি? এতিম অকলর লাগি। একবার সুবহানাল্লাহ কইতা নি না? আল্লায় আমরার বড় সাবরে সুস্থতার সাথে, সুস্থতার সাথে আরো বহুত দিন হায়াত দেউক্কা, কউক্কা আমিন। এক ঝান্ডা তনে আল্লাহ আমরারে মহরুম করছো, ই শান্তির জাগা তনে আমরারে মহরুম করিও না, কউক্কা আমিন। অউ যে বড় সাবে আপনারারে সাক্ষাৎ দেইন না, বেশ মাতইন না, আপনারা বেজার অইন নি? বেজার অইন না যেন, আমি এক কথা কই আইজ। বড় সাবে সময় দেইন না, কিন্তু দোয়াত আপনারারে ছাড়ে না। দোয়াত আপনারারে, সব দোয়াত তান বেমারি রুহানি আওলাদ অকল, গরিব রুহানি আওলাদ অকল, অভাবী রুহানি আওলাদ অকল, বিদেশি রুহানি আওলাদ অকল, কুনু আওলাদ অকলরে ছাড়ইন না। তাইন ইখান বুঝইন, আমার ইতে আমার কান্দা লইতা পারা না, আল্লাহ আমার কান্দা লইয়া দুখ কইতা পারা না, এরার দুখ তুমি জানো, দুঃখ নিবারণ করিয়া দেও। বিশ্বাস রাখইন যেন, বড় সাবর মহফিলো গিয়া কওয়া লাগতো নায়। বড় সাবে কইবা, বহুত মানুষ আইছইন, বহুত হাজত লইয়া, কেউ আইছইন রাইত ঘুম অয় না, কেউর ফুড়ির বিয়া অয় না, অউ আপনার ফুড়ির বিয়া অয় না লইয়া গেছইন, অউ ইতা মাতিলিত না সারা, মাতইন না। সব আপনার কইবা লাইলা, সবর লাগি দোয়া অইবো, একলগে আপনারা ভিড় করবা না। দেখা যায় এমন কান্দিয়া দোয়া করছইন, আপনে কইছইন আমার সাবর সময় নষ্ট করতাম নায়, আপনার কাম লইয়া আপনে আইছইন। আর আরেক ঘরে কইন, সাবউ আছলা, তবুও তো কান্দাত গেছি, আত মিলাইছি, মাতইন না, মাতাইছি, তাইন তো সেব দিন না, না বা আর ইবায় যাইতাম না, তুমি না গেলে তান কিতা অইবো? তুমি না গেলে তান কিতা অইবো? না। মুর্শিদ মানিলাইছইন, তান কাছে আপনারে বেচিলাইছইন। আল্লায় আমরারে অলা চলবার তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা। এতিম অইলা বালিগ অওয়ার আগ পর্যন্ত, বালিগ অইগেলে আর এতিম নায়, ইটা ফুয়াইন, বেটাইন। আর ফুড়িন যতদিন বিয়া অইছে না, অতদিন পর্যন্ত ফুড়িন এতিম। আর পশু এতিম, পশু এতিম, বাপ মরলে নায়, মানষর বাপ মরলে এতিম, আর পশুর মা মরলে এতিম। বুঝছইন তো? অন্তত একটা জ্ঞানর কথা আপনারা জানা দরকার, এতিম কাকে বলে। পশুর মা মরলে এতিম, মানুষর বাপ মরলে এতিম। আর ফুয়াইন যুদি অইন, বেটাইন যুদি অইন, তে প্রাপ্তবয়স্ক অওয়ার বাদে আর তানে এতিম কওয়া যাইতো নায়। আর ফুড়িন যুদি এতিম অইন, যতদিন বিয়া অইছে না, অতদিন পর্যন্ত এতিম। ওয়াল ইয়াতামা ওয়াল মাসাকিন, মিসকিনর হক আদায় করতে। মিসকিনর, ওয়া কুলু লিন্নাসি হুসনা, মানষর লগে বালা ব্যবহার, ভালো কথা, উত্তম কথা, সুন্দর কথা কইতা। কর্কশ মিজাজে মানুষরে কাছাতনে খেদাই দিতা না। এই যেগুলা কইলাম, ইটা নমাজও নায়, রোজাও নায়, হজও নায়, যাকাতও নায়, শুধুমাত্র আল্লাহরে মাবুদ মানার বাদে রসুলুল্লাহর এতাআত করি আল্লাহর গুলামি করমু। আর এর বাদে তুনে যা আছে সব খেদমত, একটাও ইবাদত না। জুরে কইন সুবহানাল্লাহ। এর বাদে وأقيموا الصلاة وآتوا الزكاة, কইছলাম বাদে কইমু, খেদমত ছাড়া ইবাদত আল্লাহর কাছে গ্রহণযোগ্য হয়। কারণ পয়লা খেদমত মা বাপর, 2 নম্বর খেদমত, হ্যাঁ? জিল কুরবা, প্রতিবেশী, এরপরে এতিম অকলর, এর বাদে মিসকিন অকলর, আরো আছে, অন্য আয়াতো আরো বেশ করি আছে। খেদমতর সিঁড়ি বাইয়া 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 এবাদতর সিঁড়ি পর্যন্ত পৌঁছা লাগে। যতদিন খেদমতর সিঁড়ি বাইতা পারছইন না, এবাদত করলে এবাদতে কাজ হবে। বুঝছইন তো? মানে আমরা তো মা থইয়া, বাপ থইয়া, জুয়ান ফুড়ি থইয়া, আমরা এবাদত ধরিলাইছি। বেটারে কে বুঝাইছে, যুদি বাড়িত তনে গাইট লইয়া লাগা গাঁওর মসজিদো গিয়া ঘুমাইতে পারো, এক রাকাত পড়ো, 39, 39। হায়, অত সওয়াব রে ভাই, অত সওয়াব। আখালুকির আওরো তো জাগা অইতো না, ইটা তো জাগা অইতো না। 39 কোটি রাকাতর সওয়াব এক রাকাতে। যদি খালি আপনে গাট্টিটা লইয়া বার অইতা পারেন, জুয়ান ফুড়ি, জুয়ান বউ, মা বাপ, কয় রে ভাই, ফুয়া ফুড়ি আল্লার হাওলা, আমার কবরো তাইন তাইন যাইতা নায়, আমারটা আমি চালাইমু, আল্লায় তারারে হেফাজত করবা, বিষয়টা অলা নি। الزموا أولادكم, আওলাদর দায়িত্ব বাবা তুমি গ্রহণ করো। ولزوجك عليك حق, তুমার বিবির হক তুমার উপরে আছে। وبالوالدين إحسانا, মা বাপর লগে দয়ার ব্যবহার করতায়। ওয়েস করনী রাসূলুল্লাহর লগে সাক্ষাৎ করার ফজিলত জানতা না নি? সাহাবিয়তর দরজা ফালাইয়া তাবিয়তর মকাম নিলা। আবু বকর সিদ্দিকরে আল্লার নবীয়ে গায়ের জুব্বা দিয়া গেলা না, দিয়া গেলা করন দেশের ওয়েসরে। কইন না সুবহানাল্লাহ। এক ত্যাগ স্বীকার করার কারণে মার খেদমত করা লাগে আইছইন না। আল্লার হাবিব সরকারে কায়নাতে তার উম্মত লাগি এনর কাছে দোয়া চায়। পুরো আস্তে আস্তে সুবহানাল্লাহ। کرن سے محبت کا بو ملے گیا تھا، کرن سے محبت کا بو ملے گیا تھا، ہماری محبت کا ثمرہ ملے عنایت ہو مولا۔ نہ دیکھے یقیں جب پڑا دل میں میری، کرم کی نہایت ہو دیدار مولا، کرم کی نہایت ہو دیدار مولا۔ হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মতো জলিলুল কদর সাহাবীরে তান খেদমতো পাঠাইন। আওয়াজ দিয়া আবার কইন না সুবহানাল্লাহ। আচ্ছা, আমি আপনারারে জিকাই, খেদমত বড় না ইবাদত বড়, অখান থাকো। ইখান না বুঝলে আমি আবু বউত সময় মাতা লাগবো। খেদমত বড় না ইবাদত বড়? আল্লার গোলামির স্বীকৃতি দিবা, আল্লারে মাবুদ মানবা, রসুলুল্লাহর এতাআত করবা, মা বাপর খেদমত করবা, প্রতিবেশীর হক আদায় করবা, মিসকিনর হক আদায় করবা, এতিমর হক আদায় করবা, আর যারা পথিক মুসাফিরর হক আদায় করবা, আল আকরাবু ফাল আকরাব, নিকটবর্তী তনে নিকটবর্তীর হক আদায় করবা। এর বাদে ওয়া আকিমুস সালাতা ওয়া আতুজ যাকা, এর বাদে নমাজ পড়ো, যাকাত দেও, মানে নমাজ পড়ো, রোজা রাখো, হজ করো, যাকাত দেও। আর ইতা না করিয়া গাইট ভরিয়া ভরিয়া খালি সওয়াবর তালাশে বারাও, আল্লাহ তুমার ইবাদতর ঠেকাত নাই। আস্তা রাইত যদি কপাল ওয়ালো টাসটাসাইয়া মারিয়া 4 বছর নমাজ পড়িয়া, 50-60 বছর নমাজ পড়িয়া যারার কপালো দাগ অয় না, 4 বছর লাইনত লাগাই দিলে, মাতইন না, অত বড় পিয়াজ কপালেদি বার অই যায়, ইতায় কাম অইতো? হুনউক্কা, নমাজ বেরিয়া নমাজ। ফুলতলির সাবে হায়াত পাইছইন, একবারে না অইলেও তো 98-99 বছরর হিসাব, এর চেয়ে কম না। একুরেট হিসাব অইলো 98। হ্যাঁ, 98 বছর নমাজ পড়িলা, কুনু দাগ কপালো দেখছইন নি? হ্যাঁ, না, না। ইতার দাগ উঠে কিলা? বুলওয়ালা খান দুষানি, না দুষাই না। বেজার অইন না যেন আমার কথা। 8-10 বছর নমাজ পড়ছে না, নমাজে অত বড় গুটা অইগেছে। ইলাও তো দেখা যায় অনো একটা তেরা লাখান, অনো একটা, অনো। তিন চিল্লায় মোটামুটি লাড়ি ধরি দেয়, কথা বুঝছইন তো? তো যাই হোক, বালা তরিকায় চিল্লা দেউক্কা, কুনু বাধা নাই, কিন্তু নমাজর কর তুলবা লাগি যুদি নমাজ পড়ইন তে আপনার হকলতা বরবাদ। আমার কথা নায়। أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم সবে কউক্কা, الذين هم يراءون ويمنعون الماعون। মানুষ দেখাইবার লাগি নমাজি যারা, এরার নমাজ পাল্লাত উঠবে না। মানষে দেখিলাইছইন নমাজি, কইলাইছইন, কাম অইগেছে। ও দায়ী ইলাল্লাহ ভাই, ও কারি সাব, ও মৌলভী সাব, ওয়াজ কিতা লাগি করছে? বুলে, আল্লাহ, তুমারে খুশি করার লাগি। বুলে, মোটেই না, টান দিছো এক একটা, মানষে বাদে দাওয়াত দিতা করিয়া। বাদে কইতারে, "ও হুজুরে টান দেইন বালা মাতইন না।" ডায়লগ একটা মিছা বানাই বানাই ছাড়ছো, দাওয়াত দেওয়ার লাগি। মানষে বুঝছইন না, আমার সব জানা আছে। তুমার কাম অইগেছে তো, মানষে তো কইছইন, "ও বাউয়েদি দৌড়ো, ডাইনেদি তুমার কুনু ঠিকানা নাই।" কউক্কা নাউজুবিল্লাহি মিন জালিক। হ্যাঁ, আইজকাইল ওয়াজো তো ইলা কিচ্ছু না আনলে মাঠ ভরে না, আছে না? মাঠো যারা আইলে আল্লাহ বিল্লাহর কথা হুনা তাইন এরারে আনুক্কা। গান ছাড়িয়া যারা ওয়াজো আয়, গানর গান, ওয়াজর ওয়াজ অয়, এরা তো আইছে না ওয়াজ হুনাত, গান খান হিকিয়া যায়, ওয়াজ খান থইয়া যায়, মাতইন না? কথা ঠিক নি সাব অকল? আর যুদি কমেডিয়ান ওয়াজ পাইন যেটায় মানে, তাইলে তো আরো বালা। নাউজুবিল্লাহ কইতারি না, না? হাজিরিনে মজলিস, فويل للمصلين الذين هم عن صلاتهم ساهون। আছে নি, أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم। যারা এতিমরে ধমকায়, কুদায়, কাদায়, এরার অবস্থা কিন্তু বালা নায়। এরার অবস্থা, এখন তো ভাই মরি গেলে ভাতিজার সম্পদগিলা দখল করা যায়, প্রতিযোগিতা লাগে। আর ভাতিজায় কয়, "এখন আব্বা নাই, চাচায় মাতলে আর মুখদি জবাব দেওয়া নাই।" তানে লইয়া মরি দিতা। নাউজুবিল্লাহ কইতেন না, না? কুনুটা অইতো পারে না। যুদি যে চাচা, যে ঘরো এতিমর লালন পালন আছে, ই ঘর বেহেস্তি অকলর ঘর। যে ঘরো এতিম অকলর লগে লাগালাগি আছে, ইটা দুজখ। না আর কওয়া লাগবো এতিম সম্পর্কে? আর পারতাম না, হেরান অইগেছি। আল্লায় আমরারে তৌফিক দিতা, আমরা এতিম, মিসকিন, সাইল, মা বাপ, প্রতিবেশী, হ্যাঁ, ময় মুরব্বি, নানা নানি, দাদা দাদি, এরারে অনেকে আমরা আরাইলাইছি, খেদমত করতাম পারতাম নায়, দোয়া করতাম পারমু নি না পারতাম নায়, মাতইন না? ওই ইতা জমানা রইছে না, ওই যে দোয়া করিয়া তানে ছুটাই দিমু, তাইন পাপ করিয়া গেছইন, আর আমি মাফ করাইলিমু। ইতা কে কইছে? ইতা তো অইলো মেসাব অকলে দোয়া করতা আর টেকা পাইতা অতার লাগি। অতা মাত চলের নি না চলের না? আমার রাসূলুল্লাহ ফরমাইন, "উম্মতি উম্মাতুম মারহুমা", আমার এতিম অকল অইলা আল্লাহর দয়াপ্রাপ্ত, আমার উম্মত অকল অইলা আল্লাহর দয়াপ্রাপ্ত উম্মত। তারা কবরো যাইবো গুনার বুঝা লইয়া, কবর তনে বারইবো নেকির দরিয়া লইয়া। কিলা? বুলে, আওলাদে দোয়া করবো, শাগরিদে দোয়া করবো। মাতইন না? আওলাদে দোয়া করবো, শাগরিদে দোয়া করবো। মহফিল জারি করি থইয়া গেছইন, ঈদগাহ বানাইয়া থইয়া গেছইন, খানকা বানাইয়া থইয়া গেছইন, মসজিদ বানাইয়া থইয়া গেছইন, মাদ্রাসা বানাইয়া থইয়া গেছইন, হাফিজে কোরআন নিজর পয়সা দি বানাইয়া থইয়া গেছইন, এতিমখানা বানাইয়া থইয়া গেছইন। সদকায়ে জারিয়া গুনা লইয়া গেলে সওয়াব যাইতে যাইতে বন্যায় মারবো ঠেলা, দুজখ জান্নাতে পরিণত অইয়া আল্লাহর বন্দা জান্নাতি অইযিবো। কউক্কা সুবহানাল্লাহ। বুঝছইন তো কথা? আল্লাহ আমরারে তৌফিক দিতা, মানষর লগে বালা মুখে সদ্ব্যবহারমূলক মাততাম। রাসূলুল্লাহ ফরমাইন, "কুল্লু মারুফিন সাদাকাতুন।" হকল উত্তম মাত, মুস্কি হাসিটাও ইবাদত, সদকার সমান। জুরে কউক্কা সুবহানাল্লাহ। বিরাদরানে ইসলাম, আল্লায় আমরার ই আয়োজন, ই মহফিলরে আউয়াল সে আখের তক কবুল আর মঞ্জুর করুক, সবে কউক্কা আল্লাহুম্মা আমিন। আবুহু আব্দুল্লাহ। وكان قد اجتاز بأخواله بني عدي من الطائفة النجارية، ومكث فيهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله صلى الله عليه وسلم على الراجح 9 أشهر قمرية، وآن للزمان أن ينجلي عنه الصدى، حضرت أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية، وأخذها المخاض، وولدته صلى الله عليه وسلم. محمد صلى الله عليه وسلم. صلى الله على محمد. صلى الله عليه وسلم. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. ما رأينا العيش حنت بالسرى إلا إليك، والغمامة لك أظلت والملا صلوا عليك يا نبي. سلام عليك يا رسول، سلام عليك يا حبيب، سلام عليك، صلوات الله عليك. صلوات الله على أحمد عند تحرك السطور. أحمد الهادي محمد صاحب الوجه المنير. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. میرے رب میرے درود اور سلام، برگزیدہ نبی پر اپنے مدام۔ ہزاروں درود و ہزاروں سلام، بروح نبی تا بروز قیام۔ اللهم صل وسلم وبارك عليه، اللهم صل وسلم وبارك عليه، اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين، شفيع المذنبين، رحمة للعالمين، وعلى آله وأصحابه وأزواجه وذرياته أجمعين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. আয় আল্লাহ, ই মাহফিলটা আউয়াল সে আখির তক কবুল আর মঞ্জুর ফরমাও। ই মাহফিলর জরিয়ে আমরারে মাফ করি দেও, আমরার জনম দুঃখী মাই বাপরে মাফ করো। আয় আল্লাহ, আমরার মা বাপে আমরারে বড় মেহনত করি পালিছে, না খাইয়া খাওয়াইছইন, না পিন্দিয়া। আমরার উস্তাদ অকলে বড় কষ্ট করি আমরারে পড়াইছইন। আমরার মুর্শিদে জমিনো তাজা খুন দি আমরারে সত্য আকিদার উপরে থইয়া গেছে। আমরার মা বাপরে মাফ করি দেও, আমরার উস্তাদ অকলরে মাফ করি দেও, আমরার পীর মুর্শিদর ইয়া আল্লাহ, আমরারে, আমরার বিবি বাচ্চাইন্তরে মাফ করি দেও আল্লাহ। আমরার দেশ দেশর তামাম জিন্দা মুর্দারে মাফ করি দেও আল্লাহ। ও আল্লাহ, আপনার হাবিবর তামাম উম্মতে মরহুমারে ই নেক মজলিসর খাতিরে তুমি মাফ করিয়া দেও। খাস করি এলাকার তামাম মুর্দেগান অকলরে মাফ করি দেও। ইয়া আল্লাহ, আমরারে আমরার মা বাপ, উস্তাদ অকল, বুজুর্গ অকলর লাগি নেক ইয়াদগার হিসাবে কবুল ফরমাও। আমরার মার খানদান, বাবার খানদানর, উস্তাদ অকলর খানদানর, মুর্শিদ অকলর খানদানর তামাম জিন্দা মুর্দারে তুমি মাফ করিয়া দেও। আল্লাহ, আমরারে অসংখ্য নিয়ামত অকলর মাঝে ডুবাইয়া রাখছো, আমরা বুঝিয়ার না রে বাবা। আমরারে নিয়ামতর শুকরিয়া আদায় করার তৌফিক। খাস করি আমরারে শাগরিদান আওলাদ অকল দিছো আল্লাহ, শুকরিয়া আদায় করার ভাষা নাই। আমরার শাগরিদান আওলাদ অকলরে মানুষর মতো মানুষ বানাও, মউতর বাদে আমরার লাগি দোয়া করার তৌফিক এনায়েত করিও ইয়া আল্লাহ। ইয়া আল্লাহ, ই এলাকার বহু মানুষ তুমার মকবুল আলী হজরত সাব কিবলা বিস্কুরি সাব রহমতুল্লাহ আলাইহির লগে সম্পর্ক আছে। আল্লাহ, ই মহব্বতরে কবুল ফরমাও। মহব্বতর ওসিলায় তুমার মকবুল ওলির দামনো ধরাই ধরাইয়া কাইল কিয়ামতর দিন আমরা তামামরে আপনার হাবিবর লেওয়ায়ে হামদর নিচে জমা করিও। ইয়া আল্লাহ, ই মহফিলর আয়োজক ভাই অকলর হায়াতো বরকত দেও। তুমার ওলি অকলর ইজ্জত ডুবে না অলা কাম অকল তোরা করার তৌফিক দিও। আয় আল্লাহ, আমরারে হাসান হুসাইন রাদিয়াল্লাহু তাআলার লগে হাশর নসিব করিও আল্লাহ। আল্লাহ, আহলে বয়তর দরজাতে বুলন্দ করি দেও। আল্লাহ, দুনিয়ার যেখানো যত আহলে বয়তর জলিলুল কদর আওলাদ অকল আরাম ফরমাইছইন, তান তানর দরজাতে বুলন্দ করি দেও। আল্লাহ, আমরা তান তানরে মহব্বত করি, কবুল ফরমাও। আমরা অনেকর মা বিদায় নিছইন, বাপ বিদায় নিছইন, গরিকে রহমত ফরমাও। আমরার মাথার উপরে যারার মা বাপ, মুর্শিদর ছায়া আছে, উস্তাদর ছায়া আছে, আল্লাহ ছায়ারে লম্বা করিয়া দেও, বরকত এনায়েত ফরমাও হায়াতর মাঝে। বাকি সময়খান তুমার গোলামিত কাটাইবার তৌফিক দিলাও ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। দুনিয়াত যত মানষে আমরারে মায়া করইন, যদি তুমার ওয়াস্তে অয় আল্লাহ, ই মায়ারে তুমি কবুল ফরমাও, আমরারে তুমার গোলামিত মুতমাইন করিয়া দেও। আল্লাহ, আমরা নালায়েক অকলরে লায়েক বানাও, অনুপযুক্ত অকলরে উপযুক্ত বানাও। আল্লাহ, আমরারে তুমি কবুল ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা এদিন জমিনো থাকতাম না। ইয়া আল্লাহ, আমরারে মউতর সময় দৌলতে ইমান দিও, আপনার হাবিবর দিদার আমরারে নসিব করো। খাতেমা বিল খায়র। কবরো গেলে নবীরে চিনবার তৌফিক দিও। নাবালিগ একটা বাচ্চা মারা গেছে, আল্লাহ এরে তার মা বাপর লাগি সুপারিশ করার অধিকার দিও আল্লাহ। আল্লাহ, ই বাচ্চা শহীদ অইয়া মারা গেছে, আল্লাহ তার দরজারে বুলন্দ করো। ইয়া আল্লাহ, আমরারে শাহাদতর তামান্না নসিব করো, আমরারে শাহাদতর মউত নসিব করো। ইয়া আল্লাহ, দেশে বিদেশে মুকিম মুসাফির অকলরে সাহায্য করো, বিমারি অকলরে শিফা দেও। আল্লাহ, আমরার বড় সাব, ছোট সাব, আল্লাহ, বিদেশ তনে দেশো আইছে, সহি সালামতে পৌঁছাই দিও। আল্লাহ, তান তানর মকবুল দোয়ার সময় আমরার কথাখান ইয়াদ করাই দিও। আমরা সবরে মদিনার মেহমান বানাইও। আল্লাহ, উকুফে আরফা নসিব ফরমাইও। তুমার ঘর কাবা শরীফর তওয়াফ নসিব ফরমাইও। মিনা মুজদালিফার উকুফ নসিব ফরমাইও। সাফা মারওয়ার সাই দান করিও। হাবিবে কিবরিয়ার সামনে গিয়া প্রাণ খুলিয়া সালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ কওয়ার তৌফিক দিও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.